আইয়ুম। আর কুত্তা না, সেই সে করে। তার মানে তুই কি হইতে চাদ্দে, তুই হারাপ? উপমা দিয়দ্দে, উপমা ইবে গম গরি দেছে না। নিজেরে নিজে জুয়ান হইলে জুয়ান নয়। আঁই জুয়ান না বুড়া, আঁই তোর সাইজে না বুঝি। তুই গুরা আছো নাকি এহন? তুই বড় অইতে নয় নে? আম্মা, যে আরো গুরা ফুতু ডাকে। টং টং। কি হলি তুই, মন্ত্রী, তুই আর মাইর হাবি এহন। আঁই উদ্যোক্তা বেলা দুনিয়াত আইছি দে। ফানর বেগদিন গল ওই, রাস্তা রাস্তা ফান বিড়ি সিগারেট দাঁত গই। এত পরিষ্কার গরি, আঁই রাস্তা এত পরিষ্কার গরি, সারাদিন আঁই আঁডি বলি। এই রাস্তা পরিষ্কার থাইকতো ন দে। এই আঁই বুঝছি তো, এই হার ষড়যন্ত্র ইটা ভালা গরি বুঝছি। আঁই যদি ধরিত পারি, দেহাইয়ুম তইলে খেলা চাইয়ো। ও বাউ। এই ফুল, এর তো এইল্লা হনো ফুল গাছ নাই। কি করতেছে? আসসালামু আলাইকুম। কি সেই সেই? এই, আঁই কুত্তা না রে। এই ভাই, আঁই কুত্তা না, সেই সেই কা গরো? আঁই অইলাম দে মিস্টার মন্টু। মিস্টার? হ, মিস্টার মন্টু। আহা, তুই আঁরে লই হিসাব গইল্লে তো নইবো। ভদ্র মানুষর আগে ফিছে মিস্টার জনাব এগিন লাগা ফরে। কি গইল্লে নইবো তোরে লই? আঁরে লই তুই হিসাব গরিলি মানে? এই এতিয়া, তোরে লই হিসাব, তাও আবার আঁই? আঁর হিসাবর তালিকাত তো তুই নাই। মানে কি? মানে কি মানে? আঁই, আঁর এত হারাপ সময় অইয়ে দে, যে আঁই তোরে লই হিসাব গইজ্জুম। ফাইন। আঁই ছোড হালতে তোরে, তুই যেত্তে এত্তুর যে আছিলি, আঁই যেত্তে এতর আছিলাম। এত্তুন তো তোরে টার্গেট গরি রাইক্কি দে, ফাহিম হত্তে এতর অইবো, আঁই যেত্তে এতর অইয়ুম, এই টাইমর মধ্যে আঁই ফাহিমরে ভালোবাসি হইয়ুম, উগ্গা ফুল দিয়ুম। আঁই বউত তোয়াইলাম, গোলাপ ফুল গাছ হনো মিক্কে ন ফাই, ইতাল্লা বলে মান্দার গাছর ফুল দি দি। ন ফাইবো, ন ফাইবো। এ চা, ফঅলর হাম নয় ছিন্দি হানা, বুইজ্জন নে? ফঅলে হনোদিন ছিন্দি হাই ন ফারিবো। ইতারা ছিন্দি হাইতো যাইলে হতনে এডে বাজাই ফেলাইবো, হতনে এডে বাজাই ফেলাইবো, হতনে এডে বাজাই ফেলাইবো, আগাগোড়া গরি ফেলাইবো। উপমা দিয়দ্দে, উপমা ইবে গম গরি দেছে না। সুতরাং তোর হাম নয় যে আঁরে ভালোবাসন। এই, তুই মাইজ্জো যেইল্লা ফুল ইয়ান জানিলে আঁই তো মেডিত্তুন দুতুয়াই ন লইতাম, এ? তোর সাহস কেন? এই, তুই এইল্লা এত রাতিনার উগ্গা মাইয়াফোয়ারে প্রেমর অফার গরস, শরম ন লাগে, ডর ন লাগে? এই চা ফাহিম, ইবে শুধু ফড়ি ন, ইবে মনে গর আঁর হইলজা। এই মনে গর এই উগ্গা তোয়া, এই উগ্গা তোয়া, এই উগ্গা তোয়া, এই উগ্গা তোয়া। ইন আঁর হইলজার তোয়া। তোত্তু হউয়া আছে হলিজার তোয়া, মানুষত্তু উগ্গা থাকে দে। তে যে ফোয়াত্তুন এই উগ্গা হলিজা থাকে, এই উগ্গা হলিজা থাকে, এই ফোয়াত্তু এই উগ্গা থাকিবো বউ, এই উগ্গা থাকিবো প্রেমিকা, এই উগ্গা থাকিবো লক্ষ্মীতা। আর হনোদিন চোখর সামনে ন ফরিস। তুই আঁর গাল বেড়াই ফুল মেলা মারি গেলি গই দে ফাহিম। তুই আইজো ফইজ্জন্ত এই মন্টুরে মাফিত ন ফারস। এই মন্টু যে কি চিজ, হত রহম কাঠপিস, তুই ফরে ন বুঝিত ফারিবি। আঁই তোর লগে সিনেমা যেরহম কাঠপিস লাগাই লাগাই সিনেমা চালাইতো, ঠিক সেরকম কাঠপিস লাগাই লাগাইরে তোর লগে আঁই প্রেম গইজ্জুম দে, বিয়া গইজ্জুম দে, বাইচ্চা ফয়দা গইজ্জুম দে, শয়ে শয়ে বাইচ্চা ফয়দা গইজ্জুম দে। আঁর নাম যদি মন্টু অই থাকে, মাথাত রাখিস। ন লাইবো ফুল। ও মালিক। দ্বিতীয়। ভূত ন লাগে, এরা কি হালা? তুই ন দুই তোর মাইফোয়া ফাল দিলি। হত্তর মাইফোয়া দে, আঁই কি এই এলাকাত ন আঁডি নাকি? তুই গুরা আছো নাকি এহন? তুই বড় অইতে নয় নে? আম্মা, যে আরো গুরা ফুতু ডাকে। এ হতা বাদ। আঁই বড় অইতে তাইলে তো তোঁয়ার ফিছে ফিছে ঘুরি। তুই কি আঁরে ন দেহো, এক্কিনি ছাড়াও ন দেহো? আঁই অইতে অইতে এব্বেরে বাংলাদেশ ফাল অই গেলে তো তুই আঁরে দেইখতে ন চোখে। আসলে মন হারাপ তো, ভালা ন লার। ও মারে চাই, তোঁয়ার মন হারাপ অইবো তো হতা নয়। ইবা খুলো, চাই তোঁয়ার মনান চাই। কেনগরি হারাপ অইয়ে চাই। ন হইয়ো আর, ইন্টারভিউ দিয়েছি দি, এবারও ন অয়। কি ন অয়? সরি, ন অয়। তো এই চাঁদর নান এক্কান চেয়ারা। তোঁয়ারে দেখিলে চাঁদ ফইজ্জন্ত শরমাইবো। এইল্লা চেয়ারা শুধুমাত্র এক্কান সরির হারনে কিল্লা হারাপ গইল্লা? এই 2 বছরত 27 বার ইন্টারভিউ দি। মাত্র 27 বার? হতা আছে ধরনে, একবার না পারিলে দেখো শতবার। 27 বার ইবা হনো ব্যাপার অইলে? আর তাছাড়া সরি গরি টিয়া ফইসা হাল্লা হামাইবা আল্লাহ তো, আঁই এদ্দুরত সুখী, এদ্দুরত সুখী। এই সব, তুই আঁরে মনে গরো 2 বছরে, 2 বছরে আঁরে দুয়া 3 পিস দি ন ফারিবা, বছরর এ মাথায় মাথায় আঁরে এক্সপোজ সেন্ট্রাল দিবা, বুইজ্জো না? এই দুই ফিতালা সেন্ট্রাল, 3 পিস লই, দুই 3 পিস লই আঁর এই জিন্দেগি হাডি যাইবো। আঁত্তু আর এত বেশি চাওয়া ফাওয়া নাই। আসলে ফাহিম, তোর হতা ইন আঁত্তু ভালা ন লাগে। তোরে দুই জোড়া ফিতে জুতা কিল্লা কিনি দিতাম, 3 পিস কিল্লা কিনি দিতাম? কিল্লা মানে? তুই ন জানো সাগর ভাই? আচ্ছা সাগর ভাই, তোঁয়ারে এক্কা ধইল্লে মতো নে, ঠেলা গাড়ির স্টার্ট দিয়ে ফাঙ্কা গরো, ইক্কা আইয়ো, গাঁও আইয়ো। গিয়া হইতে, ফুনো না কি হই। আচ্ছা, ছাড়ো না তুঁই আঁরে। এনকা হইতে লাগবে। আরে লাল শাড়ি ফইলে হইল্লা লাইবো? তুই ফাহিম, ফাহিম ডিক্কা লাইবো, আবার হইল্লা লাইবো? এব্বেরে আজি বেইন্না গিয়া শাক দিয়ে ফানির ভাত খাইছি তো নুন ছাড়া, তোর হতাবার্তা অইলে নুন ছাড়া। এই, সুন্দর গরি এক্কা হতা হই ন ফারো রসমল। আঁই তোর বাফরে হই দিম চাইও। কি হইবা দে? তুই আঁরে ফত্তিদিন আইতে যাইতে ডিস্টার্ব গরে দিয়ান। এই নুন ছাড়া হতাবার্তা এক্কা হ, এ? তুই জন্ম অইবার ফরে তোর দাদি তোর মুখর মধ্যে এক্কা মধু দিত ন ফারে, ইতি হড়ে, তোর দাদি ইতি হড়ে? তুই মধুর হতা বাদ দে, আঁই তোর মারে হইয়ুম। তুই আঁরে এই ধরনর নির্যাতন গইত্তে লাইগ্গো, জ্বালাইতে লাইগ্গো। আঁই ডর অইয়ি দে আঁর মা ন জানে, আঁত্তুন উগ্গা বেডা লাগিবো দে ন জানে, আঁর মারে হইলে আঁর মা কি গরিবো দে আঁরে? আঁই আঁর মারে ন ডরাই। এ চ, আর যদি লুক হুনাহুনি ন অয়, তোঁয়ারে কিন্তু আঁই ঠিকি দিয়ুম। ঠিক আছে ফাহিম, আঁই কিন্তু বেক্কুনরে জানাইয়ুম। এই, হুমকি ন দিও, হুমকি ন দিও, হুমকি দিলে বদলে আঁই তোঁয়ারে এনে হাঁদর দিলে এরে জারর রিক্কা বালাই মুই দেখ। ও বাবা, দাদি। এই! আগর আলী, তোরে যদি আঁই জাগা বরাবর ন ধরি, তইলে আঁর নামও ফাহিম নয়। তোরে কেনে আজিয়া ছাড়ি দি দে, বাইনা তুক্কু গে ছাগজ্জা, তোরে আঁই আর দিন ন ছাড়ি দিম চাই। কি রে? এই, আয়। কেনে? তোঁয়ারে ন দেখির ফান অইয়ে, চুকে তোঁয়ারে ন দেখির দে। আঁরে ন দেখর দে তুই? এত্তর বেডি ন দেখর দে? ন দেখিবি তো। এই, ফাহিম, তুই কি ফারার ফুয়া উগ্গা থাইকতে ন দিবি? ভুল হইয়ো। থাইকতে দিয়ুম। মাগর ভালা থাইকতে ন দিয়ুম। মানে? নইলে আঁই থাইক্কুম, নইলে ভালা থাকিবো। দুনোজনত্তু হনো একজন থাইক্কুম দে। একই এলাকাত আঁইও থাইক্কুম, আবার ভালাও থাকিবো, এইল্লা অই ন ফারে। তার মানে তুই কি হইতে চর দে, তুই হারাপ? হনে আঁই? নিজে নিজে হর দে নিজে তুই হারাপ। হারাপ তুই কিসে এই বয়সত, এই সব বয়সত উগ্গা ইয়া থাকে, ধাপ থাকে। এই বয়সত হারাপ অইয়ুম। আরেক্কা বাড়ি বয়সত যাইলে ভালা অইয়ুম। আরেক্কা বাড়ি বয়সত যাইলে জেন্টেল ভদ্র মানি, আর নান। ও, আঁই চিন্তা গরি দে কি জানস না? আঁই তারা বানুর ভাগ্যগান এত বেশি ভালা, তোর মতো ফাহিম ন উড়িবার আগদ্দি আঁই তার মতো বেডারে ফাই গেলাম। নইলে তেও তো হারাপ অই যাইতই। হনে? আঁই তো কলিত হোঁচনি দিলাম, তুই ন জানো ভালা। কি, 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 কি? দেখ, স্বপ্ন, স্বপ্ন, স্বপ্ন মারি দি। স্বপ্ন তো মানুষরে তুই ভালা থাইকতে ন দিবি, ন? আঁই এই জীবনত হইজ্জা গরে দে মাইফা দেখি, এই স্বপ্ন দেখে দিয়ে লো হইজ্জা গরে দে মাইফা, পৃথিবীত শুধু তোঁয়ারে দেখিলাম। তুই স্বপ্ন তো দা হারাপ দিয়ান চা, এবার চিন্তা গর। আঁই হই এক্কান, তুই আঁর ননদ তো, তুই আঁরে ভাবি হই ডাকস। মনর হতা বিয়াগ্গিন শেয়ার গরস। এহন বিয়াগ্গুনে যাইয়েরে ঠেস মারে দে আঁরে। আঁই বলে তোরে হারাপ গরি ফেলাইর। মূলত তুই হারাপ দিয়ে না, কিয়রে বুঝাই ন ফারির। হনে ঠেস হনে মাইজ্জে? বউত কিয় মারের। ইন হইত ফারি না। ও মা, ন হইস। তো চলিনি তো ঠেস মারিবো। এই চ, প্রথমত আঁই এত্তর এক্কান গা জুড়াই, দ্বিতীয়ত আঁর ভাগ্য হত ভালা, যত যত সুন্দর সুন্দর ফুয়া আছে, বেগ্গুন আঁর ফেমত ফল। এত তো চলি আঁর লিসে দেনি। আইচ্ছা, আঁই আরেক্কান হতা হইতো চাইদ্দে, তোর মূল হতা যিয়ান ইয়ান অইলদে, ঠিক আছে, তুই ফারার ফুয়াইন এক্কানা শতানি গরর দে, কিন্তু এক ঘরর মাঝে দুয়া ফুয়ারে যে এক কুয়ারে বরবাদ গরি দর, হাম্মান কি ভালা গরর? হো, আঁই তো সুযোগ ন ফাই, তার বাফরে তো বরবাদ গরি দিতাম। তো আস্তাগফিরুল্লাহ, এক্কানা আস্তে হ। আঁই যদি তিন্নো চাইরগো ফুয়ার জীবন নষ্ট গরি ন ফারি, তো আর আঁই মাইয়াফুয়া অইয়েরে লাভ কি? আঁত্তু তো ইবা অনা আছিল ইবা। আঁই কিল্লা এই ফারাত মাঝে বউ অই আইলাম, তোর মতো মাইয়াফুয়ার কিল্লা আঁত্তু ফারাইল্লা ভাবি অওয়া ফইজ্জে। ইয়ান ভুল গইজ্জো। তুঁই হবর লইবা তো এই এলাকাত কি আছে, এই এলাকার কুত্তা কেন, এই এলাকার ছল কেন, এই এলাকার গরু কেন, এই এলাকার চেয়ারম্যান কেন, মেম্বার কেন, এই এলাকাত আছে তো মাইয়াফুয়া হইল্লা। ইয়ান হবর লই তো আইয়ন আছিল। এ হান ধইল্লাম। এই চাও, উঠ, বস, উঠ, বস গইল্লাম। আঁই তোর হনো হতাত মাঝে আর ন মাইত্তুম দেখিলো, মানে মরদ ফুয়া সংক্রান্ত হনো রোগ যদি আঁই দেখি তোর, ন হইয়ুম ভাবি সেটা। যা, আল্লাহ হাফেজ, আঁরে ক্ষমা গরি দিস। ভুল অইয়ে আর, হম মার মা, মানুষরে গম হই ন ফারে, হম বুঝে। এই, হালকা আস, হালকা আস। আঁর তো কাল্লা হইজ্জে গরে দে, মানে ইবা যারা দে, ইবা ছাড়া তাই ন ফাইজ্জুম। এই, দুয়া ভাত বাড়ি লাগ, ইক্কা তো আর জোরে লারি আইয়েরে ভাত খাইয়ুম। আরে, এলাকার বেগ্গুন আঁর হতায় উডে আর বইয়ে। ই হতা হদ্দে না। আরে, আটতে বস্তা আঁরে সালাম দি। আঁরে সালাম দিয়ে আইবো আর যাইবো দে। অয়, অয়, অয়। আরে, হনো সমস্যা তাইলে? মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তোঁয়ার অপার কৃপা। তুঁই যে এই পৃথিবীর মধ্যে কি সুন্দর সুন্দর জিনিস আঁর লাই বুলি ফাটাইয়্যো। মুরব্বি? মুরব্বি, আঁরে কি হইলেন দে? এই ইয়ান তো আঁর তো পছন্দ নয়। আঁরে তুঁই মুরব্বি কিল্লা হইলা দে? আঁর কি হেন বয়স অইছে না? আঁরে তুঁই মুরব্বি হইলা দে? মুরব্বি ন হই কি হইতো? আরে ভাইয়া হইত ফারো, বদ্দা হইত ফারো, ফ্রেন্ড হইত ফারো, আরো হত কিছু হইত ফারো। কি হইয়ুম মানে পরের বিষয়। জিনিস মানে কি ইয়ান হ আগে। মানে জিনিস মানে আল্লাহ তোঁয়ারে ফয়দা গইজ্জে দে, তোঁয়ার ফিছদি যে এইল্লা সুন্দর, সামনে আরো বেশি সুন্দর। তোঁয়ার ফিছদি চাইয়েরে আঁই হই দে মাশাআল্লাহ। কিন্তু সামনে দে ইয়ার দে, ইন অসাধারণ, আরো বেশি অসাধারণ। সুবহানাল্লাহ, সুবহানাল্লাহ। বুড়া হালে গিন গইত্তে শরম ন লাগে? কি বুড়া? কি বুড়া? আঁই বুড়া নাকি? আরে আঁই তোঁয়াত্তুন হয়তো এক্কানা বড় অইয়ুম দে, সামান্য বড় অইয়ুম দে, গায় সায় বড় দে। নিজেরে নিজে জোয়ান হইলে জোয়ান নয়, আশেপাশে হইলে বের হদে জোয়ান। আহা, আঁই জোয়ান না বুড়া, আঁই তোরে চাইলে না বুঝিবে। এই এলাকার মানুষ এত হারাপ। এলাকার হতা হইয়্যো দে ভালা হতা। আঁরার এলাকার মাইয়াফুয়া অক্কল এই জামা ফরে, থ্রি পিস ফরে, বেগগিন ছিঁড়ে, ইক্কে দেহা যায়, ইক্কে দেহা যায়, ইক্কে। দেখতে হনো সুন্দর নয়। তুঁই অইলা দে বড় স্মার্ট মাইয়াফুয়া। যদি বা তোঁয়ার আগাগোড়ার মধ্যে এক্কানা ছিঁড়া দেহা যার, ছিঁড়া অইলে ইয়ান তোঁয়ার স্টাইল। আচ্ছা, এই এলাকাত তো তোঁয়ারে আর হনোদিন ন দেখি। তোঁয়ার নাম্মান কি হঅ চাই? তোঁয়ার বাফর নাম কি? তোঁয়ার মার নাম কি? তোঁয়ার গেরাম কি? তোঁয়ারা হ ভাই হ বইন? এই বৃত্তান্ত বেগ্গিন আঁরে এক্কানা খুলি হঅ তো চাই। তোঁয়ার মতন ফালতু মানুষরে আঁর ঠিকানা দিবার লাই আঁত্তু এত হারাপ সময় ন আইয়ে, বুঝছো না? চোগত যেত্তে লাইগ্যে, বাইর গরি লইয়্যুম। চিন্তা ন গইজ্জো। আঁর নাম সোনা মিয়া। আরে মা, ভুক লাইগ্যে দে এক্কানা। আঁর বাফরে হইলাম দে, আঁরে উগ্গা বিয়া গরাই দঅ। বিয়া গরাই দিলে আঁই ঠেঙর উদ্দি ঠেং তুলি ইক্কে তিক্কে লাইতাম। এহন বউ আই মাত্র আঁর ঠেং ধোয়াই দিতো, মুহাত ফোঁছাই দিতো, ফোঁছাই দেওয়ার ফর আঁর হানার ব্যবস্থা গইত্তো। এহন ঘরর দরজা খোলা রাখি হডে গেইয়ে গই হনে জানে। ও আব্বা! আব্বা! আইস্যে আরেকজন। এ বদ্দা, হারো। ওই না? কি অইতো? বুঝছি তো। ছরি, ছরি ইবা তোঁয়ার হোয়ালত নাই। ছরি অইলদে সোনার হরিণ, সোনার হরিণ যারে তারে ধরা ন দে। তোঁয়ার মতো ফোয়া ছরি ফাইবে, ইয়ান কল্পনা গরে দে আঁর আব্বা, ইয়ানই তো বউত। ও ডাতিয়া, তুই সারাদিন গরস যে ফারায় ফারায় ট ট। ভাত টাত খাইবার টাইম অইলে আই বই থাকস। তুই এই হতা হইলে সাজে না। জি। হ্যাঁ, লেহাফরা গইজ্জস না? জি। লেহাফরা গইজ্জস না? অনে কি হইলেন দে বদ্দা? অনে হইলেন দে, আঁই হারা দিন ট ট গরি গরি হানার টাইমত আই হানার ফোড়া দিয়ন নে তুঁই হন? তুঁই হন হানার ফোড়া দিয়ন নে? ইবা আঁর বাফর বাড়ি, আঁর বাফর ঘরত তোঁয়ার যেরকম হক আছে, আঁরও ওইরকম হক আছে। কি রকম হানার ফোড়া দিয়র দে তুঁই? তুঁই একবারে হন চরি বরি গরিয়েরে, হন ফইসা হামাইয়েরে তরাই ফেলর দে একবারে। আঁই চরি গইল্লে তুই বই বই হাতি। আচ্ছা, চরি ধরিবার আগদি ফোঁড়া দিয়া শুরু গরি দিয়ো। বাহ, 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 বাহ। এই চঅ, এক্কান হতা আছে, নিয়তে শান, নিয়তে ফান। নিয়ত ঠিক থাইলে তো ইবাত্তু চরি অ দে, তোঁয়ার তো নিয়ত ঠিক নাই। তুঁই তো চরি গরি, বিয়া উগ্গা গরি, বউ লইয়েরে সুন্দর গরি শহরত যাইবা গই। এই টার্গেটত বই রইয়্যো। ইতাল্লাই হোদায় তোঁয়ার হোয়ালর মধ্যে চরি ইবা ন লেহে দে। তুই ফারায় ফারায় ট ট গরি হঅর। আবার আঁর চরি ফাইলে আবার বইয়া হাইবাল্লা চিন্তা গরর। বদ্দা, ফালতু হতা ন হইবা। লেহাফরা তো কুদ্দিন ন যস? লেহাফরা গইজ্জস না? ন গরি কি? আঁরে কি তোঁয়াত্তু গন্ডমূর্খ মনে হয় নাকি? এই মন্টু ইয়া রাস্তা দি আঁডি গেলে মাত্র যে হনো কেউ, বড়, ছোড, মাঝারি, যে হনো কেউ, "আসসালামু আলাইকুম মন্টু ভাই, আসসালামু আলাইকুম মন্টু ভাই।" আরে ইয়েল কুত্তা পর্যন্ত আঁর সামনে দি যাইতে সময় লেজরে নামাইয়েরে যায়। আর তুঁই আঁরে হঅ দে, আঁই লেহাফরা গইজ্জি কিনা? লেহাফরা ন গরি? হনে হইয়ে তোঁয়ারে লেহাফরা ন গরি বুলি? তোরে সালাম কিল্লা দে হইত ফারস না তুই? কিল্লা? লন্ডা সান্ডা লই লই ঘুরস যে, মাইনষর বাড়িয়ে বাড়িয়ে দুঁরস যে, হাম বেক্কুন গরি বই থাকস দে, তাল্লাই সালাম দে দে, ভালাল্লাই সালাম ন দে তোরে। বাহ। বাহ, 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 বাহ। আহাম এরম দুয়া চারগো গরি দেহা না। দুয়া দেহা, যে আহাম দুয়া চারগো আঁই গইজ্জি, আঁই শিয়ানা ফোয়া। তই সালাম ফাইলে আঁই বুইজ্জুম দে, আঁর বাফে তোঁয়ারে যে আঁর আগে ফয়দা গইজ্জিল, ফরিশ্রম গরি ফয়দা গইজ্জিল, ইয়ান সফল অইয়্যে। না, তোঁয়াত্তুন ইন আশা গরনি ন যায়। তোঁয়ার মতো ফোয়া, নিষ্কর্মিয়া ফোয়া। আরে, আঁই তো কিছু এক্কান গরি অইলেও চলি, তুই তো একবারে টং টং। কি হইলি তুই, মন্টু, তুই আঁরে মাইর হাবি এহন। কি? তুঁই আঁরে মারিবা দে? ও বাবা, আঁর ঘরত তো ফলোয়ান ফয়দা অইয়্যে, ফলোয়ান। ও ফারা প্রতিবেশী অক্কল উনো, আঁর ঘরত আঁর বাফে উগ্গা ফলোয়ান ফয়দা গইজ্জে। কি হইলি তুই? এই বদ্দা। এত সাহস, এত সাহস। কি? আব্বা, আব্বা। একজন আরেকজনরে মারো, কুলাঙ্গার একজন আরেকজন, বাইরে, বাইরে, আঁর বাড়িত্তুন বাইরে যা গই তোরা। আচ্ছা, বাইরে যার গই, বলে গিয়ে বাদ দাও, বাদ দাও, হ্যাঁ? ভাত? ও, বই বইয়ের ভাত, তোলা ভাত। এই, এহন বাইরে, এহন বাইরে আঁর বাড়িত্তুন। আরে কে বাইর করো? তোঁয়ার নিষ্কর্মিয়া ফোয়া বাইর গরি ন ফারো? এই, কি নিষ্কর্মিয়া ফোয়া? আঁর নিষ্কর্মিয়া ফোয়া মানে, ইতে লেহাফরা জানে, শিক্ষিত ফোয়া, ইতে এমবিএ পাস গইজ্জে দে ফোয়া। আঁইও তো শিক্ষিত, আঁই তো JSC pass. JSC? হ্যাঁ? জেএসসি মানে ক্লাস 8। ক্লাস 8 পাস গইজ্জে দে। ওই, 8 তুই বানান গরি জানতি না। আর আঁই পারি, GST। জানি বা, আঁর ফোয়া কিন্তু মাস্টার্স, মাস্টার্স, ইতে যে হনো ভাবে সরি, এখান ও বাজি, এই মাস্টার্স পাস গরি যদি মাস্টারিও গরি ন ফারে, এই মাস্টার্স পাসর হনো দাম আছে না বাজি? আঁই তো তারপরে কিছু এক্কান গরি, ফারায় ফারায় ঘুরি, মাইনষর লগে দেখা সাক্ষাৎ গরি। Next time, in future, তুঁই যদি চেয়ারম্যানি মেম্বারি নির্বাচন গরো, এই মন্টুয়ারে লাইবো দে তোঁয়াত্তে। আঁই কি পরিমাণ প্রচার প্রচারণা গইজ্জুম আব্বা, তুঁই মানে কল্পনা গরি ন ফারিবা। হন, আঁই যদি সামনে মেম্বার চেয়ারম্যানত দাঁড়াই, তুই কুলাঙ্গার ফোয়ারে আঁর উয়ারে রাইতে ফাইত্তাম ন। তোরে দেখিলে আঁরে হনিক্কা ভোট দিতো ন। আঁর ফোয়া এইবারে রাইক্কুম দিবে শিক্ষিত ফোয়া। যিক্কা যাইয়ুম, ইক্কা শিক্ষার আলো ছড়াইবো দে হালি। আব্বা, ইতে যদি এখন ইতারে ছঅল চুরি, গরু চুরি, যে একটা আহাম্মক ফোয়া আছে, বেক্কুন। না, না, গেরামর হনো মানুষ অনরে ভোট দিতো ন। আব্বা, আঁই হই, এই আঁর বদ্দা যিয়ান হইয়ে, আঁই সাপোর্ট গরি, ছঅল চোর অক্কলর লগে আঁর লগে কানেকশন আছে। কিন্তু কি কানেকশন ইয়ান আঁত্তে বুঝার গরো। হ্যাঁ, কি কানেকশন তো? কানেকশন অইলদে বাজি, আঁর ওই তোঁয়ার খালতো বইন উগ্গা আছে দে, জরিনা। মানে আঁর ফুফু রে। আঁর ফুফু ইবার ঘরত্তুন বলে ছঅল চুরি অইয়ে, ছঅল চুরি গইজ্জে দে দইনফাড়ার জসিম্মা। তো আঁই জসিম্মারে ধরি, ইতারে চড় থাপ্পড় দুয়া চারগো দি, ছঅল ইবা লইয়েরে উদ্ধার গরি, আঁর ফুফুরে দি। তুলি দিয়ে দে? ইবা ছঅল ইবার ফেরত দি দেরি। ইয়ান কি আঁর ছঅল চোরর লগে কানেকশন অই গেল গই? না, না। ইয়ান ভালা হাম গইজ্জে। আব্বা, না, না। ইতে ছঅল বেচতে গিয়ে ধরা হাইয়ে দে, আনি দম বইজ্জে দে আবার। দোয়ানত্তুন ইতারে ধরি লই আইস্যে দে করিম্মার ফোয়া। ওটা মন্টু ইয়ে? ওটা মন্টু ইয়ে? জি। ইয়ান আছে না? মিসআন্ডারস্ট্যান্ডিং। মানে ভুল বুঝাবুঝি অইয়ে দে আব্বা। তুই এইরকম ছোট ছোট ইংলিশ কত্তুন শিখতে দে? 8 পর্যন্ত পড়ছি তো। এইটার মধ্যে তো না, ইন হনিক্কাত্তুন উন্নিশ। এই চোর বাটপার টাউট যারা ওই হতায় হতায় ইংলিশ কয়, এইসব ইউনর সঙ্গে তোর চলাফেরা। আর তোর ডিজাইন টিজাইনে অনেক বাটপারর ডইল্লা লাগে কিন্তু। হন, আজিয়াত্তুন তো হনো এক্কান কিছু গরিবি, নইলে এটা বাত্তর জন্য। কি গইজ্জুম? আজিয়াত্তুন তো হনো হামত যাবি গই। আচ্ছা, ঠিক আছে, আব্বা, তইলে আঁই বুঝি দে, আঁরে আল্লাহ দুনিয়াত ফাটাইয়ে দে বাদে ব্যবসা বাণিজ্য গরিবার লাই। হতা বুঝছো না? হ্যাঁ। উদ্যোক্তা। আঁরার সরকারে এহন হদ্দে উদ্যোক্তা অইবার লাই, আঁই উদ্যোক্তা অইবার লাই দুনিয়াত আইস্যি দে, মাইনষর ঘরর মধ্যে চুরি গরিবার লাই, মাইনষর অফিসত চুরি গরিবার লাই, সাস্তার হুজুর হুজুর গরিবার লাই নয়। আঁই উদ্যোক্তা অইবার লাই দুনিয়াত আইস্যি, আঁই বাজি উদ্যোক্তা অইয়ুম। উদ্যোক্তা অইতে গেলে মানুষ লাগিব, তুঁই এক্কান হাম গরো, আঁরে লাখ দশেক টিঁয়ার ব্যবস্থা গরি দও নি, আঁই চাই ব্যবসা বাণিজ্য গরি। বাবা, উদ্যোক্তা, বাফর সম্পত্তি তোর দাদায় দি গিয়ে দে না, তোরার লাই, তোরারে দিতাম, বেচিয়েরে তোরারে টিঁয়া দিতাম। ওটা মন্টু ইয়ে। উদ্যোক্তা যদি অ, আঁর বড় ফোয়া লেহাপড়া শিক্কে, ইতারারে সরকারে হদ্দে উদ্যোক্তা অইতো। চঅরির লাই ন দুঁরি, ইতারারে উদ্যোক্তা অইতো। ফালতু হতা ন হই আব্বা। আব্বা, ইতারে টিঁয়া দিলে মগ গাঁদা বেচিবো দে, হাইবো দে। তুই হাম ইয়ান গরিত ফারস, ফানর বেলটিন উগ্গা লই রাস্তায় রাস্তায় ফান বিড়ি সিগারেট বেচ গই। তোরে দূর, আর নইলে দিন দিকে হাম গর গই। অপমান, আঁর অপমান, ঠিক আছে। আঁই এহন এই মুহূর্তে ঘরত্তুন বাইরে যাইয়ুম গই। কমপক্ষে 4-5 ঘন্টা তোঁয়ারা আঁর এই মুখ ন দেখিবা। আর বাত্তুন হাইরে যাই গই। আরে 4-5 ঘন্টা না, 4-5 দিনর হতা হ, যা গই। যা, অফুত। তোর এক্কান ব্যবস্থা কিছু অইয়ে নি? আর নইলে অইবো। আশা নুয়ারে দিলে, লেহাপড়া শিক্ষত দে, ইন ফেলাই দিত ন। ইন লেহাপড়া শিক্ষত দে, ইনর মূল্য পাবি। চেষ্টা চালাই যা, আর তোর বাপ তো আছে পিছনে। ঠিক আছে, বাবা। ধরো, এটা হুড়গা। আঁই এই যে রান্দি নে, হাত দে, আই, চল। আর যত জ্বালা। হোদা আঁরে কিল্লাই রাহি গেইয়ে দে? হ্যাঁ? আঁরে রাহি আঁর জামাই ঘরে লই গেইয়ে গই। ইয়ার যত জ্বালা আছে, বেক আঁর দি। কিয়া, খুদা, কিয়া? কি সমস্যা আছিল? আঁর মারে নিলে কি সমস্যা আছিল, খুদা? ইয়ার হইতে রে আঁই। ও, ইয়া হত্তুন আইদ্দে ফারা ফারা টং টং গরিয়ে না? বেশি হষ্ট অইয়ে আজিয়া। বেশি পরিশ্রম অইয়ে। আঁই এইল্লা পরিশ্রম গইল্লাম, কেন ন বাইচ্চুম ফাল্লা কেন? না, না, বাঁচতি ন তো। তুই হংকর ভাঙ্গি আইস্যস তো, মেডিয়াল গাই আইস্যস তো, এতাল্লা বুলি তুই বাঁচতি ন দে। আঁই মাঝে মাঝে বুঝি ন ফারি। তুই হনো আঁর আতে মানে, আঁরে দেখিলে কা তোঁয়াত্তুন কিরমি, তুই সুতা কিরমি ডিয়া ফান গর। ন ডিয়াইবো কি? তুই আঁই এগ্গো বয়স্ক মানুষ। আঁই দে ঘরর হাজ কাম বেক কিছু গরি। তোর তো মনে ন হয় আঁরে এক্কানা সাহায্য সহযোগিতা গরিবার লাই? মনে হয় তো, মনে আঁত্তু হয়। আঁত্তু যেত্তে মনে হয়, আঁই যেত্তে গইত্তো আই, এত্তে তুই গরিয়েরে ঘুম যাও গই। আঁত্তু রাইতর 12টা মনে হয় দে। সারাদিন ফালে রাইতর 12টা বাজায় যদি তুই হাইবার টাইমে যদি আই ন হরস হাম গরিবার লাই, এত্তে কি তোর হাম তাহে না? আমার মুখে মুখে ন মাইত্তো। এহন চ, ভাত দুয়া দিলে দ, নইলে আবার যাইয়ুম গই। ভাত তুলান দিলে কিলি দি? হ্যাঁ, আইয়া হাইলে গিলস দে না। কিয়া, আঁর বাফে কি গইজ্জে? আঁর বাফর বেডি ইবা বাদ লাদি ন ফারে নে? হ্যাঁ, আঁর বাফে তোঁয়ারে বিয়া গরি জীবনে কি জিনিস ফাইলো আঁরে বুঝা চাই? ফাইয়ে তো, মইজ্জে দে, মরিয়েনে তো আঁরে ফাঁসাই দিয়ে, তোরে দিয়ে নে। খবরদার, আঁর মরা বাফর নামে যেইল্লা মনে হয় এইল্লা ন হইও। তুই আঁরে যেইল্লা মনে হয় এইল্লা গরো। কিন্তু তুই যদি আঁরে এহন আঁর বাফর নামে হতা হও, তোর লগে খেলা অইবো, কিন্তু খেলা অইবো। খেলা অইবো? আচ্ছা, ইন বাদ দে। এহন কি গরুম? তোর লগে ফোয়া চাই আঁই। ফোয়া ইবা তোরে চাইতো আইবো হদিন ফরে, তুই সুন্দর গরিয়েনে এহন আর ঘরত্তুন বাইর ন অবি। মানুষজন যেন হই ন ফারে, ইতার মাইয়াফোয়া ইবা ফারা ফারা টং টং গরে। হন ফোয়া? কি ফোয়া? হন ফোয়া, কি ফোয়া মানে? তোরে বিয়া দন ন ফারিবো? তোরে কি আঁই সারা জীবন ভর ফালি ফালিয়েনে এডে আঁই মইজ্জুম নাকি? আঁই তোরে বিয়া দিতে বাঁচি। কিয়া? আঁরে বিয়া দিতে লাগে তুই বাঁচো। আঁই কি তোঁয়ার ভাত হাই নাকি? ইন আঁর বাফে রাখি গিয়ে দে আল্লাহ সম্পত্তি। আঁর বাফে মরিবার আগদি আঁর একাউন্টে, আঁর নামে একাউন্ট গরি 10 লাখ টিয়া দিল। উন হডে? বড় গুষ্টিরে হাবাই দে, বড় গুষ্টিরে। এই, হতা উল্টা পাল্টা হতা ন হইস। গলা নামাই হতা হ, গলা ইবা চিপ দি, যেইল্লা গরি জন্ম দি, এইল্লা গরি মারি ফেলাইয়ুম দে। তুই আঁরে মারি ফেলাইত ফারো, কিন্তু আঁই আঁর মামু মাছ শরীফরে চাই লইয়ুম। এই আল্লাহ তোঁয়ারে একটু বুদ্ধি দে দে। নইলে তুই আঁর মা অইয়েরে কেনে আঁরে বিয়া দিবার চিন্তা ধারণা গরো? তুই কেনে আঁরে হালের গুঁড়া ধর রে? এ মা রে, মা। আচ্ছা, অজি, অজি, ন হাঁদিস, অজি, তোরে বিয়া দেওয়া ন ফরিবো, অজি। আবার বিয়া? নাকি তোঁয়ারে বিয়া গরাই দিবো? তোঁয়ার তো এত বয়স ন, তুইও তো গরি ফারো না। আর আঁর ফিছে ফিছে ন দুরিয়েরে, তুই নিজর লাই কিছু চিন্তা ধারণা গর না। তোর তো আহল নাই, তোর তো মনে ন হয়, আঁরে উগ্গা গুরামিক্কা ভাই দিবাল্লা, উগ্গা বইন দিবাল্লা মনে ন হয়, বেগিন আর তো গেলা। যারা মার, যারা মার তোর হোয়ার বেড়াই, তোর মতো মাইয়াফোয়া কেনে আঁই জন্ম দিলাম, ইয়ানল্লা আঁত্তুন এহন আফসোস লাগের, হ্যাঁ? এই অমাইনষে। এই, খবরদার, খবরদার, গাত আত ন তুলিবা কিন্তু। খবরদার, আঁই নারী নির্যাতন কেস গরি দিম তোঁয়ার নামে। ও আল্লাহ, ইতি তো দেহি দে ফলে না অই গিয়ে, ইতার মাথার সমস্যা অই গিয়ে দে। আঁই আঁর ভাইর লগে যোগাযোগ গরন ফরিবো। আঁর ভাইর লগে যোগাযোগ গরি, এই, তোরে যদি আঁই বিয়া ন দি, তুই চাইস এক সপ্তাহর মধ্যে তোরে আঁই বিয়া দি, তারপর আঁই কি করবো? আহা, সম্ভব নয়। আফা, সম্ভব কা ন অইতো, চেষ্টা গরো না, অনেক চেষ্টা গইল্লে ফারিবান আফা। সম্ভব নয় বলতে, ইবা এই ডিস্ট্রিক্টর মানুষ নয়, বাইরে এলাকার মানুষ। আহা, ও না বাইরের মানুষ, আঁই তো ভুতুরর মানুষ আফা। ভুতুরর মানে? ন বুঝন, ও যদি বাইরের ডিস্ট্রিক্টর অয়, আঁই তো সিটাইঙ্গা মাইয়াফোয়া নয়, আঁরে তো দিত ফারন কিস্তি। আহা, অনে ন বুঝন দে। অনে তো সিটাইঙ্গা বুঝলাম, কিন্তু ইবা তো সিটাইঙ্গা নয়। তুঁই যদি লোন লইতো চঅ, তইলে এই এলাকার উগ্গা স্থানীয় মানুষ গ্যারান্টার দেওয়া ফরিবো। আঁই অনরে বুঝাই ন ফারির দে আফা, আঁই এই এলাকার স্থানীয় মানুষ ইয়ান আঁই অনরে বুঝাই ন ফারির দে, অনে আঁরে দিত ফারিবান কিস্তি। লাল হালির দাগ ফইত্তো নয়। আঁই অনরে আইয়েরে কিস্তি সাপ্তাই, অনে ন আইবার আগেদি আঁর বই জমা রাখি যাইয়ুম, অনত্তু টেনশন গরা ফইত্তো ন। আহা, আফা, তোঁয়ারে বুঝাই ন ফারির দে আঁই হতা। এহন কি গইত্তাম, জামাই বোয়াইঙ্গা বেডা উগ্গা লইয়েরে জ্বালাত ফরি গেলাম বই। বোয়াইঙ্গা মানে? আহা, আবার তুঁই কে চেতি যার? তুঁই ন বুঝো। আঁরার সিটাঙর মাঝে বাইরর ডিস্ট্রিক্টর মানুষ যারা আইয়েরে বসবাস গরে বা আইয়ে ইতারারে বোয়াইঙ্গা হই দে, মানে মেহমান। মেহমানরে আঁরা সিটাইঙ্গা ভাষাত বোয়াইঙ্গা হই দে। ন মাইত্তো, চুপ থাকো, ফটাই। এক্কানা চেষ্টা গরি চঅন না। অনে চেষ্টা গইল্লে ফারিবান। আহা, আচ্ছা ঠিক আছে, আঁই চেষ্টা গরি চাইনি, তুঁই কেউরে লই আইস্যো, যাও। তইলে ঠিক আছে, চঅন, আঁর এডে আর কিস্তি হউয়া আছে, আগর বারর কিস্তি হউয়া আছে। চঅন এডে, লাল হালির দাগ নাই, অনে আঁরে কিস্তি ন দন দে। আচ্ছা, ধরো। বিয়াগ্গুনর আগদি এই পর্যন্ত। ধরো, ধরো। আঁই মানুষ উগ্গা তুয়াই ফেলাই আইস্যুম আগামী সপ্তাহ। আসো, আসো। আচ্ছা, আইস্যো। ঠিক আছে। দেবিনি তেরোর আগে আঁই পর্যন্ত কিস্তি দি যাইতো, বলে দিন আরে। হ্যাঁ? মা, এত গরি মানা গরি দে, যেডে ন মাইত্তো, যেডে ন মাইত্তো। এই চঅ, আঁই আগে একবার কিস্তি লই, তোঁয়ার পরিচয় ন দিয়েরে আর হনো ঝামেলা নয়। আহা, আমি যেটা বলতে চাইছিলাম। আবার আমি, এই আমি বলতে চাইছিলাম, অল্লাই তো বিপদত ফরি গিয়ি গই। মানা গরি দে ন মাতিবাল্লা। এই বোয়াইঙ্গা বেডা ইবা লই আঁর কুয়ালত যত দুখ, যত দুখ। ন মাতিলে কেন অইতো? কিস্তিওয়ালি বেডি ইবার সামনে বাইঙ্গা পানি ন হইলে কেন অইতো? ইয়ান হুয়া যাই রাজে কিস্তি ন দে। আচ্ছা, আমি তোমাদের ভাষা শিখতে পারি না, আমি কি করুম? আমাদের ভাষা শিখতে পার, ইয়া, আঁর উয়ারে থাকর, ঘুম যর হর, আঁর হতা কি শিখিন ন ফারর? হনদিন নাকি একবারে তালাক দি ফেলাই হই ন ফারি। এক্কান হতাই আছে দে, বুবার হনো শত্রু নাই। আঁর হতা শিখিত ন জানিলেও তোঁয়ার হতাগিন আমি আমি হইয়েরে আঁরে বিপদত ন ফেলাইবা হলে। ইয়া স্থানীয় মানুষ উগ্গা হরে তুয়াইতাম, ইবা হইবো তো তোরগা বোয়াইঙ্গা বেডা। আঁই সাইন দিলে আঁই বিপদত ফরি যাইয়ুম, বেন হইবো। তইলে আমরা আঁই যারে তুয়াই ফাই না কেন, ফাইলে এরে তুঁই আমি আমি ন গরিবা। মানা গরিলাম তোঁয়ারে। আইয়ো। আচ্ছা। আইয়ো। এই দুখ আঁর হত্তে সারে আল্লাহ জানে। ও, কি? কি রে অদি? জামাইরে এইল্লা গালাগালি গরিয়েরে কি আইয়ো? বাজি, ন হইয়ন না, কুয়ালর দুক্কর হতা, কিল্লা গালালি গরির, গালালি গরির। কিস্তি লইতো গেইলাম, এডে আমি হই, আমি হনে যাইয়েরে বাজি আর আঁর কিস্তি লোয়াগুন নয়। অনরারই, বাপ নাই বলিয়েরে অনরারই, যারে হইয়ন তারে বিয়া গরি ফেলাইয়ি, বইঙ্গা বেডা আঁরে বিয়া গরাই দিয়ন, জিক্কা যাইক্কা। জামাইরে বইঙ্গা হঅ না। বাইরের ডিস্ট্রিক্টর ফুয়া রে। ই বাইরের ডিস্ট্রিক্টর ফুয়ায়ে তো আঁর জীবনান প্লাস্টিক গরি দিয়ে, চাচা। আবার কি গইল্লো? কি গইল্লো? কিস্তি লইবাল্লা গত বারত যে কিস্তিগুন আঁই লইয়ি অনরে জামাইর ফরিচয় ন দিয়েরে। এ কিস্তি আঁরে হনো বেজাল নয়, দিয়ে, এবং হনো লাল হালির দাগও ন ফরে। এ বারত মাঝে লইতে গেলাম 90,000 টিয়া দিতো, গতবার 60,000 লইলাম। এইবার আমি হনে কিস্তিওয়ালি বেডি হদে, না, ইবা হদে বাইরের ডিস্ট্রিক্টর, কিস্তি দিত ফাইত্তাম ন, এন হইয়েরে এহন আঁরে আর কিস্তি ন দের। ইয়াই এ দুগুন লেনা দেনা ইন কেনগরি বুইজ্জো? আহা, তুই উগ্গা অইন্য কিয়রে গার্ডিয়ান হিসাবে লই যাইত ন ফারস না, ওতে যাতে বাসার একটা, আর বিয়া গইজ্জস দে আজি, তোরে এনে একটা হতা হই। জামাইবারে সাতগিয়া হতান শিখাই ন ফারস দে না? ন ফারি তো বাজি, এ কে গেইয়ে গই, ইবা সাদি বার কিনা, আঁরে শিখাইবাল্লা, আঁই কি জীবনে শিখতাম না? আমি অনেক চেষ্টা করে তো পারতাছি না। আবার মাতের, আবার মাতের। আহা, জামাইরে এন ন করে। আচ্ছা, বাদ দিয়ে না, এই চো, সাতগা যাইতে তুমি এস্টাবলিশড অ গিয়ো গই। এহন তোঁয়াত্তে এই ভাষা, আঁরার সাতগিয়া ভাষা আস্তে আস্তে শিখন ফরিবো বাজি। এই, এডে হত বুয়াইঙ্গা অলে সিটাইঙ্গা হতা শিখি ভাত হাই যার গই, আইজ তে শিখি ন ফারত দে। আচ্ছা, আচ্ছা, হতা হই। তে লোন কিল্লা লদ্দে? লোন লইদ্দে হইদ্দে চাচা, ইয়ান, অনর জামাই ইন্দি মুরর মাঝে চার দোয়ান এক্কান দিয়ে দে। এডে কিছু কুম দিতো চাইলাম, আর কিছু লেনা দেনা আছে, ইন সুদ গইজ্জুম, এহন 90,000 গো টিয়া লই ন ফারির দে চাচা। হডেত্তুন লবি দে? ও দেবী দি তারার এডে কিস্তিওয়ালি গো ব্যাংক উগ্গা আইয়ে দুয়া, ইবাত্তুন এরি। তো তাইলে তুই উগ্গা গার্ডিয়ান। তো গার্ডিয়ান ন ফাইলে তুই আঁরে অইলে লই যাতি, অদি তোর লাই আঁই এই হাম্মান ন গইত্তাম না। তুই ওরে দিয়েরে আবার এই হাম্মান কিয়া গরলি তো? ও চাচা, ইয়ান তো মাথাত ন আছিল। অনরে হইলে যে অনে হতাগান ন ফেলাইবান, ইয়ান আঁই আসলে ন বুঝি। ইয়ান আঁর এক্কান দায়িত্ব নয় না? আর হুন, তোরাত্তে কিন্তু সয়-সম্পত্তি হম ন। ইন যে বাগ বাটোয়ারা ন বলিয়েরে অসুবিধা অই গেছে। ঠিক আছে, হডে কিস্তি, হডে আর লবি, এডে আঁরে লই যাইস, যেত্তে যন ফরে আর কি। আঁরে লই যাইস, আঁই তোর লাই বলিয়েরে যাবি নে। চাচা, এক্কান হাম গরন। আইজো আছে কিস্তিওয়ালি। আচ্ছা, তুঁই তাইলে এক কাম গরো, তুঁই ঘরত যও, আঁই চাচারে লইয়েরে এহন যাই, গিয়ে আইজো ন যাই, কিস্তির হিসাব ইবা। যও। আচ্ছা, ঠিক আছে। ও জামাই, তাহলে তুঁই যও নি, আঁই অনে ব্যবস্থা গরি দিম। আসসালামু আলাইকুম। ওয়ালাইকুম। উয়ারে নিলে আবার আঙ্গু মাঙ্গু হই আবার বেজাল। জামাই বড় বালা ফুয়া, তোরা এরকম জামাই ফাতি নি। জামাইরে এনগরি খারাপ ব্যবহার ন গরিস। আইয়ুন চাচা। ফালতু বেডা। এ, ম্যাডাম, আফা, থিয়ন, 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 থিয়ন। অনে যে আঁরে কিস্তি ন দন উগ্গা স্থানীয় গ্যারান্টার লাই, আঁই গুরা থানার গ্যারান্টার লই আইস্যি দন লাই। আঁই আছি, আঁই আছি। 1 লাখ, 2 লাখ, 3 লাখ, 4 লাখ, 5 লাখ, যা ইচ্ছা তা দিতে পারিবে। আঁই অইলাম এক নম্বর গ্যারান্টার। এবার কিন্তু অনে কিস্তি ন দি ন ফারিবান। আঁত্তুন এইল্লা লুইচ্চা বেডার মতন কেন কেন ন। আর আঁই তোঁয়ারে লোন দিতাম নয়। আফা, অনে হইয়ন দে ইয়ানল্লাই বলিয়েরে, আঁই এন্ডিল্লা উগ্গা এলাকার প্রভাবশালী মানুষ তুয়াই আনিলাম। ইবার উদ্দি এলাকার মাঝে আর হনো গ্যারান্টার আছে না অনে? ইবা কি হইলান অনে গ্যারান্টার ফ্যারান্টার ন লর, আঁই তো ন বুঝিলাম। ও মাইয়াফুয়া, এই এলাকার মধ্যে ব্যবসা বাণিজ্য গরন ফইল্লে আঁরে লাইবো তোঁয়াত্তে। আঁরে আতর রাখিয়ে নে, এমনে ব্যবসার হাম গরিত ফারিবা দে। আর চাচা যে আঁল্লা গ্যারান্টার অই আইস্যে, ইয়ান তো আঁর সৌভাগ্য। এই যে তোঁয়ারও সৌভাগ্য মনে গরো, তোঁয়ারও সৌভাগ্য, আঁর ডইল্লা গ্যারান্টার তুঁই ফাইয়্যো তো। আফা চিন্তা ন গইজ্জন, দি ফেলন অনে। আঁর বিফত্তান এক্কানা উদ্ধার অক, মাঝে মধ্যে আঁই দি ন ফাইল্লে আঁর চাচাই দি যাইবো। আরে আঁই দি দিয়ুম, আঁই বেলেং বেলেং দি দিয়ুম দে, একদম বেলেং। সম্ভব নয়। ফাইত্তাম না, আঁই দিতাম না, আঁত্তুন আঁর শরীর বাঁচান লাইবো। ম্যাডাম আফা, ও হাক্কু, বইঙ্গারে লই আইস্যিলাম দিয়া তো হনো রহম হইল দে মানুষ উগ্গা আনিলে দিবো ইয়া, অনরে আনিয়েরে তো এব্বো ন দিবো, হর ইবা কি অইল? আরে চিন্তা ন গরিস, আঁত্তে ব্যাংকর মালিক আছে, ব্যাংকর মালিক আঁর হাছে আছে, টিয়া যা লাইবো আঁই তোরে দিম। আইচ্ছা চাচা, এক্কান হতা হইতো চাইলাম দে ফাঁকত দি। ইবা অনরে লুইচ্চা বেডা কা ডাকিল? অনে তো ভালা মানুষ। ঘটনা অই গেছে। ইতারে আঁই হই দে আঁর এলাকার মধ্যে সুন্দর গরি চলা ফরিবো। সুন্দর গরি ন চলিলে আঁরাত্তে চোগর মধ্যে যদি হারাপ লাগে, আঁর এলাকাত আইত থাইকতো ন। ইয়ান লই তে, ইয়ে শুধু ইয়ান লই, আচ্ছা, ইয়ান লই মাইন্ড ন গরিস। চাচা, ইয়ান জম্বই। কিস্তি লাগে তো, টিয়া আঁই জোগাড় গরি দিম। তুই আঁর অঙ্গে ব্যাংকর ম্যানেজার উগ্গা আঁর বন্ধু আছে, ইবাত্তুন লই দিম। চল, ইক্কা চল, ইক্কা চল। আইচ্ছা চাচা, তবু আঁত্তু মাথাত ইয়ান থাই যার গই। সাগর ভাই। কেনকা গইত্তে লাইগ্গো? তুই কিন্তু যতই এসারে বেতই, তোর লস অইবো। শেষ পর্যন্ত তুই ফরিত ফরিবা গই। তুই কি ফরিত ফরিস? ফাহিম, তুই বারবার আঁর গা ঘষস, তো ভালা ন লাগে। ফারা ফরশির হানাঘুষা ন লাগে আর ভালা। নারী যদি অইতারে তুই বুঝিতা কেন জ্বালা। তুই এনকা গইত্তে লাইগ্গস, আর ফারার মাঝে কি আর ফোয়া নাই? তুই কি, আঁই গান গাইলেও গম ন লাগে, আঁই গুন্ডাই গইল্লেও গম ন লাগে, আঁই ঝাটকি মাইল্লেও গম ন লাগে, তুই আঁই কেনা কি নাচি দেহাইয়ুম তোঁয়ারে। হইল্লা গইল্লে গম লাগিবো দে। ফাহিম, তুই আঁর হতা ন বুঝো কা? তুই কি আঁরে ন বুঝো? আঁই তোঁয়ার হতা ন বুঝির দে, কিন্তু তুই আঁর মন তো ন বুঝর। তুঁই দিন দিন যিয়ান গইত্তে লাইগ্গো, আঁর লাই ভালা ন। বুঝো না, গেরামত কি ফোয়াছা আর নাই? গেরামত ফোয়াছা আছে। তুই তো আর নাই। তুই তো লাখে উগ্গুয়া, এক পিস, এক পিস। আসলে ফাহিম, আঁর মন দিল ভালা নাই। তুই আঁর লাই এরকম ন গরিবি। এ, হুনো না, মন দিল তোঁয়ার, তোঁয়ার মন দিল জামারে হাই গিয়ে দে, তুই হাইল্লা লাগা বই থাকি এসো। তুই মনে গরো এক্কান যদি লোহার গলত যদি তুই ইন্দি, মানে এই জাগাগানত তুই 5 বছর লাকো, বা 2 বছর লাকো, বা 3 বছর লাকো, ইবার মধ্যে জামার ন আইবো। তোঁয়ার তো একলা থাকিতে থাকিতে মনর মধ্যে জ্বর হাই গিয়ে দে, বুঝলে নে? তোঁয়ার মন ইয়ান রং গরিয়েরে, আঁই মানে জ্বর টর ইন ছাড়াইয়েরে, তারপর আঁই তোঁয়ারে ভালোবাসি। আচ্ছা, হতা হুনো। তুই আঁরে ভালোবাসতো চঅ, বিয়া গইত্তো চঅ, আঁই বুঝি ইয়ান। বুঝিলে এহন আঁর পরিস্থিতি ইয়ান ন, আঁর বাফর টিঁয়া চলির দে এহন। বুঝছো না? বাফর টিঁয়া মানে তো তোঁয়ার টিঁয়া, এই আঁরারে কি ভাই হার টিঁয়া? চলো, আঁরা তোঁয়ারে বিয়া গরি কি হাবাইয়ুম? আঁর বাফ যদি হালিয়া মরি যায়, তইলে তোঁয়ারে হাবাইয়ুম মত্তু নাই। আঁর চা চলি ন আর, তুই দেইখতে লাইগ্গো দে আঁর মন ফেরেশানি। তুই তারফর আঁরে বিরক্ত গইত্তে লাইগ্গো। ইন কি হতা? বুঝিত ফাইজ্জি। তোঁয়াত্তুন আঁরে ফারা ন লাগে। আঁই হয়তো এতদিন ফাত্তরত ফুল ফুটাইবার চেষ্টা গইজ্জি দে। না, ফাহিম। আসলে তোঁয়ারে আঁত্তু ভালা লাগে। তোঁয়ারে কিন্তু আঁই আঁর পরিস্থিতি বুঝাই ন ফারি। বুঝছো না? তোঁয়ার পরিস্থিতি আঁই বুঝিত ফাইজ্জি না। তুই বিয়া গরিবল্লা ফস্তুত নাই, তোঁয়ার মন মানসিকতা ঠিক নাই, ইন এরি আঁই। বাহ, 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 বাহ। ফস্তুতি চলের দে না? বিয়ার ফস্তুতি। বেহার ফোয়ার বিয়ার ফস্তুতি। এই ফাহিম মিয়া, এই। আঁত্তু হন্দি হম আছে দে ইয়ান হসে? আঁত্তু হন্দি হম আছে দে? তোত্তু হন্দি বেশি আছে দে। বাহ, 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 বাহ। এহন আঁত্তু হন্দি বেশি আছে ইয়ান তোঁয়াত্তু হোয়া ফরের? কিয়া? তুঁই যদি হঅ, আঁত্তু হন্দি হন্দি বাড়া ফরিবো। হন্দি হন্দি বাড়িলে তোঁয়াত্তু বই ইয়ান আঁরে হঅ। এ মন্টুয়া, তুই এডে কিল্লাই আইস্যস? তোর সমস্যা কি? আঁর সমস্যা? আঁর সমস্যা, সমস্যা অইলদে দে তুই। আঁর বড় সমস্যা অইলদে দে তুই। আঁই দুনিয়াত আইনর ফর অইতে আঁর হকর ভাত্তিন তুই হাই ফেলাতি। আঁর মার দুধ হাই ন ফারি আঁই, তুই টানি হাই ফেলাতি। আঁই ঠিক মতো ইস্কুলে যাই ন ফারি। আঁই ইস্কুলে যাইবার সময় মধ্যে আঁরে আঁর আব্বা পকেট মানি যিবা দিতো, এত্তুন তুই অর্ধেক শেয়ার লই ফেলাতি। চুরি গরি লইলে যাতি দে না, তুই পকেট মানি দিতো না তোরে। এবার বুঝ, তোত্তু হন্দি হম আছে, তোরগান তো তুই বুঝি ফেলাইয়স। যে ফোয়ার জোর তো হারি হাই ন ফারস, এ ফোয়া আবার আঁর লই সংসার গরিবার স্বপ্ন দেখস। এই চা, আঁর জীবনত আঁত্তু নায়ক দরহার নাই, ভিলেনর দরহার দে। ভিলেন? ভিলেনর দরহার দে তোত্তে? আঁত্তু ওই রাস্তার মধ্যে থিয়াইয়েরে ফুল লইয়েরে বই থাকে দে, এ ফোয়াইন আঁত্তু ফছন্দ নয়। আঁর ফছন্দ অইল দে, আঁর ভালোবাসার মানুষ, আর জনরে মারি হারিয়েরে আঁর বুকত লই সুখে সংসার গরিবার স্বপ্ন দেখিবো। ঠিক, ঠিক তো। অবশ্যই ঠিক, এহন তোত্তে আঁর ভালা ন লাইবো। তুই তো আঁত্তুন এক ডাং উঅরে গেইয়স গই। আঁত্তুন 1 বছরর বেশি, আঁত্তুন 1 বছর বেশি যাত্তে, আঁত্তুন এক গাল দাড়ি নাই গে, ইয়ান আঁর হমতি অই গিয়ে গই। এ মন্টুয়া, তুই হতা বেশি হর কিন্তু। হ্যাঁ? কিরম বেশি হর? ট ট ট ট গরি ঘুরি ঘুরি হাই হাই। তুই কি হর দে? আরাটা বছর এই ট টর ফিছদি ফরি থাইবি দে কেন? তুই, আঁই যারে ভালোবাসি, আঁই যারে লাইক গরি, আঁই যারে স্বপ্ন দেখি দিবারাত্রি। এই, হটো যা, আগে হতা হুনি যা। তোত্তে ভিলেন ভালা লাগে তো? আঁই ভিলেন। এহনত্তুন আঁই villain. I love you. হইক্কে তোঁয়া গরতে। এই মন্টুয়া। আলার ফোয়ালা। এই। কেন বড় বেশি। যাতে, যাতে, কথা। তুই আজিয়ে। আঁই আজিয়ে আঁর বাফরে হই। তোত্তে বিয়ার বিষয়টা আঁই বাফরে এহন হইয়ুম যাইয়েরে। আঁই তোরে আঁই চাইলিম আজিয়ে। তোরে আজিয়ে আঁই চাইলিম। আব্বা! এই আব্বা! এই আব্বা! এই আব্বার বাইচ্চা গেল গই হডে? এই! আব্বা! এই! এই গরি চিল্লার, চিল্লার, চিল্লার। তুই ন চিল্লি। এই! চিল্লাইবার মতো ঘটনা ঘটছে রে, চিল্লাইতে। এই বাড়ির মধ্যে আঁত্তুন গলার আওয়াজ গরিয়েরে কেউ বড় গরি হতা হইতো ন। কারণ এই ঘরর মধ্যে আঁই অইলাম দে all in all. আঁই এই সংসার চালাইদ্দে। তোরারে বেগ্গুনরে আঁই চালাইদ্দে। তোরা আঁর হঅর দে। ও, তোঁয়ার হাইয়েরে আঁই যদি চিল্লাই ন ফারি, তোঁয়ার ফোয়া, তোঁয়ার ফোয়া কেনে আঁর হক ধরি টানাটানি গরে, আঁরে ইয়ান বুঝাই হও। এই, আঁর ফোয়া হন? তোঁয়ার ফোয়া নি? আঁর ফোয়া? আঁর ফোয়া মানে? তোঁয়ার ফোয়া মানে কি? আঁই ছাড়া তোঁয়াত্তে যে আর উগ্গা সুপুত্র আছে, ইবা এরি, সাগইজ্জা এরি। এই, বেয়াদবি ন গরিস। সাগইজ্জা তোর বড় ভাই না? সাগইজ্জা এরি কি আবার? বেয়াদবি বেশি গরের। এদি আজিয়া আঁরে মাইজ্জে। গাত তুইল্লি। আজিয়া? আজিয়া। আজিয়া। এখন এই দিন গইজ্জস না তোরা মারপিট? আবার আজিয়া গইজ্জস দে? আব্বা, তোঁয়ার ফোয়ায় যা শুরু গরি দিয়ে, তোঁয়ার ফোয়ার লই ফতি মুহূর্তে, ফতি সেকেন্ডে আঁত্তে মারপিট অইবো। তোঁয়ার ফোয়ার হল্লা ইবা আঁই ধরর লগে ন রাইক্কুম, ডাইরেক্ট সাফ আলাদা। এই, তোরা কি চাইয়স? এই বাড়িত তোরা কি চাইয়স? আঁরা এই বাড়ির মধ্যে বাড়ি ফাই দি, আর কিচ্ছু ন ফাই। আর কিচ্ছু ন ফাই। তোরার সমস্যা কি? আচ্ছা, নারী ঘটিত সমস্যা নি হনো? নারী ঘটিত সমস্যা আব্বা, তুই কেনে বুঝিলি? এই যে একটা হতা কি জানস নি? এই পৃথিবীর মধ্যে সংসার ভাঙে যে নারীর লাই, ভাইয়ে ভাইয়ে পৃথক অয় যে নারীর লাই, প্রত্যেক কিছুর মধ্যে সমস্যা অয় যে বেক নারীর লাই বুলি। একবার তো এই নারীর হারণে ওই ট্রয়নগরী পর্যন্ত ধ্বংস অই গিয়ে। অয় আব্বা, নারী, তবে নারীর হনো দোষ নাই, নারীর হনো দোষ নাই, দোষ অইলদে নরর, নর। নারী? আসলে ইবা হন নারী? ফাহিম। ফাহিম? ইবা হন ফাহিম? আব্বা, কি হও তুঁই? তুঁই ফাহিমরে ন চিনো? তোঁয়ার জীবনত তো তইলে আর কিছুই নাই। ইবা কি হনো দেশর প্রধানমন্ত্রী, হনো বিরোধী দলীয় নেত্রী, হনো স্পিকার, হনো প্রধান বিচারপতি? আহা, আব্বা, প্রধান বিচারপতি, স্পিকার, প্রধানমন্ত্রী, ইগিন ন লাগের আব্বা। ফাহিম অইলদে আঁল্লাই বুলি রাজকুমারী। আব্বা, ফাহিম অইল দে ফরি, আঁর জীবনর প্রথম দেখা নারী। আব্বা, আঁই কলেজত ফইজ্জি, স্কুলত ফইজ্জি, এরকম নারী আঁই হনো সময় ন দেখি। রূপবতী, গুণবতী, আব্বা। বাহ, কি সুন্দর প্রেমের মধ্যে হাবুডুবু হার আঁর ভাই। উডো, ইবা অইলদে আঁর পোড়া। মন্দিয়ে। সাগইজ্জা। এই চুপ! বলিত্তার কি? বলিত্তার কি? তোরা দুইজন এক নারীর মধ্যে আসক্ত অই গিয়স। এক নারী লইতে দুইজন টানাটানি গরিত্তার। আঁই বিয়া গইজ্জুম দে। আঁই বিয়া গইজ্জুম দে আব্বা। আঁই বিয়া গইজ্জুম দে ভাই। আরে রাখ, হনে বিয়া গরিবো, ইয়ান আঁই এহনই সিদ্ধান্ত লই ফেলাই। আঁই উগ্গা টস গইজ্জুম। টসর মধ্যে যে ফাহিমরে ফাইবো, ইতারে আঁই বিয়া গরাইয়ুম। ওকে, আঁই রাজি, আঁই ইনশাআল্লাহ, ইনশাআল্লাহ আঁই জিতুম দে। মন্টুয়া রাজি? আঁই রাজি, রাজি। তুই? আঁই রাজি। রাজি, ঠিক আছে। তইলে মনে গর। ইবা আঁই, ইবা আঁই, ইবা আঁই। ইবা তুই? ও। ইবা মন্টুয়া? অয়। ইবা আঁই। অয়, ইবা শাপলা। আল্লাহ, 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 আল্লাহ। আল্লাহ, আল্লাহ। আল্লাহ, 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 আল্লাহ। ও মা, ইয়ান তো ইক্কেও ন ফরে, ইক্কেও ন ফরে, ইক্কে গরি রইয়ে। তো এহন কি অইবো আব্বা? মাইল্লা ফিরার ফুছে এক বিক্কা ফরি যাতে গই, তারার ভাগ্য আর নির্ধারণ অইতো। ইয়ান অয়, কুয়াল তোরও হারাপ, তোরও হারাপ। হারাপ কই তো আব্বা, আধা আধা ফাইত্তো। আধা আধা আবার, মাইয়াফোয়ারে আধা আধা ফাইত্তারে না? আব্বা, ফাহিম আঁরে ভালোবাসে দে। এটি আর যাই না, ইবার লাই। না, আঁরে ভালোবাসে দে, আঁই বিয়া গইজ্জুম দে ফাহিমরে বাজি। আচ্ছা, বাজি, তোরা আঁর দুলুয়া ফোয়া, তুই অইলি দে বড় ফোয়া, লেহাফরা শিইক্কস, তুই বুঝস। তুইও কিছু কিছু বুঝস। কিছু কা, আঁই ভালা গরি বুঝি। আচ্ছা, যা বুঝস এরি। হ্যাঁ। এহন তোরা তো এইভাবে ভাইয়ে ভাইয়ে হুজ্জা গইল্লে হনো হাম অইতো ন, তাত্তুন বড় একটা হাম গরি। আঁই ফাহিমর হাছে যাই। ফাহিমত্তুন এক্কান ওপিনিয়ন লই। ফাহিমত্তুন ওপিনিয়ন লইয়ারে আঁই তোরারে সিদ্ধান্ত দিয়ুম। ফাহিম যিয়ত রাজি অইবো, আঁই এর মধ্যে বিয়া গরাইয়ুম। ঠিক আছে, তো ইয়ার তোরা কি মানুষ তো? ঠিক আছে, আব্বা, দেরি গরি লাভ নাই, আল্লাহ শুরু যাও। আঁই এহনই যাই, যাও, এহনই যাই। যাও, যাও, আল্লাহ। চাই, আবার তোরা হুজ্জা হুজ্জা ন গরিস। আল্লাহ, তুই মনর মধ্যে এক্কানা রহমত পয়দা গরো আল্লাহ। কথা, এক্কানা দোয়া গরি পাইলে তো, ইতে যেন আঁরে পছন্দ গরে বুলি হয় কে? ওরা ফাহিম আঁরে পছন্দ গরে দে। তুই আর কিল্লা হতে? ভালো হতা হইলাম। আল্লাহ, আল্লাহ, ফাহিম যেন আঁরে পছন্দ গরে। আল্লাহ। আঁর মনর আশা পূরণ অইবো মন্টুয়া, চাইস। আঁই 2 রাকাত নফল নামাজ ফইজ্জুম। না, 2 রাকাত নয়। 20 রাকাত নফল নামাজ ফইজ্জুম। না, আঁই গোটা রাইত ভর আল্লাহ নফল নামাজ ফইজ্জুম আল্লাহ। তুই চুরি গরি নফল নামাজ ফইল্লে অইবো না? ফাহিম, এ ফাহিম। ইবা হন, এহন নি এই টাইমে? আহে। জেসমিন, তুই হোডে আছিলি? আঁই বাইরর ডিস্ট্রিক্ট গেইয়ি গই। আঁরে বিয়া দিবার ফরে আঁই খুলনা রাইক্কা গেইয়ি গই। আঁই তোঁয়ারে হত তোয়াই, তোঁয়ারে ন ফাই, তোঁয়ার আশায় আশায় হতদিন আঁই বই আছিলাম। বই তাইলে কি অইবো? আঁই তো চিটাং শহরত ন আছিলাম। আঁরে আঁর বাফে বিয়া দি বউত দূরে ফাডাই দিয়ে। আঁইও জানো না, তোঁয়ার লাই বুলি আঁই বউত দিন হাঁন্দি, বউত হষ্ট ফাই। তোঁয়ার চেহারার এক্কানা ফরিবর্তন ন। তুঁই ঠিক আগের মতোই আছো। এক্কানাও তোঁয়ার ফরিবর্তন ন। তোঁয়ার জামাই হোডে? জামাই? জামাই নাই। আর আসলে কি জানো না, তোঁয়ার মনত হষ্ট দিতো, হেতল্লাই সুখ ন অইলে। বিশ্বাস করো, আঁই তোঁয়ার লাই কতবারে খালি চাই দেখতাম, কোনোদিন কোনো জাগাত কোনো তোঁয়ার মতো দেখা অইনি। এই আছো। আরে, আঁর বাফে বিয়া দিবার ফরে 1.5 বছর সংসার গইজ্জি দি। তার চেয়ে বেশি সংসার গরি ন ফারি। ওগো, তুঁই এতদিন একলা একলা হাডাইয়ো দে? আঁই তোঁয়ারে বউত হবর দিবার চেষ্টা গইজ্জি, কিন্তু না, আঁর বিবেকে বাধা দিয়ে। চিন্তা গইজ্জি দি, আঁর বাফে এত বড় উগ্গা হাম গইজ্জে, আঁই তোঁয়ার মনত হষ্ট দি, আঁই হন মুখ লই তোঁয়ার হাছে যাইয়ুম? তুঁইও তো বিয়া শাদি গরি ফেলাইয়ো। আঁই বিয়া শাদি গইল্লে কি অইবো? আঁর দুয়া ফোয়া অনর ফর আঁর বউ মরি গেল গই। তারফরে আঁই আঁর দুনুয়া ফোয়ার মিক্কা চাইয়েরে আর বিয়া শাদি ন গরি। কিয়া? তুঁই বিয়া শাদি ন গরো? হয়তো আল্লায় আঁরে আবার রাখি দিতে পারে। না, আসলে কেন গরি সম্ভব? আঁরার তো দিন গেইয়ে গই, আঁরা এহন বউত বৃদ্ধ অই গেইয়ি। না, আঁরার আবার নতুন গরি জীবন শুরু অইবো। তোঁয়ারে হয়তো আল্লায় মিলাই দিয়ে। এহন আর তুঁই যদি রাজি থাকো, আঁই আর দেরি গইত্তাম ন। তোঁয়ারে লইয়েরে আঁই আবার সুখের ঘর গইজ্জুম। না, না, আঁই কিন্তু তোঁয়ারে বউত ভালোবাসি, এহনো ভালোবাসি, সারা জীবন ভালোবাসুম, কিন্তু ইয়ান সম্ভব ন। আঁর উগ্গা মাইয়া আছে। কিয়া? তোঁয়ার মাইয়া তো কি? তোঁয়ার মাইয়া তোঁয়ার আর উগ্গা বাপ ফাইল, তুঁই উগ্গা জামাই ফাইলা, আর আঁর ফোয়াইন। না, এই সময়র মধ্যে আঁর ফোয়া ছার হতা চিন্তা গরিত ফাইত্তাম ন। আগে আঁই বিয়া গরিয়েরে সংসার, আঁর সংসারখান গরি লই, তারফরে ফোয়া ছার হতা চিন্তা গইজ্জুম। এই, তুই কি চিন্তা গইত্তা লাইগ্গো দে? না, চিন্তা গরির দে, তোঁয়ারে আঁই আবার নতুন গরিয়েরে বিয়া গইজ্জুম, তোঁয়ারে লইয়েরে আঁই আবার বাসর ঘর গইজ্জুম। আঁই এগিন চিন্তা গরির দে, তোঁয়ারে কিভাবে সুখী গইজ্জুম, আঁই এগিন দেখি চিন্তা গইত্তে এহন। হতা ঠিক হইয়ো, এনে কিছুদিন আগে আঁর মাইয়াও হঅর আঁরে বিয়া উগ্গা গরি ফেলাইবার লাই। তো আচ্ছা, ঠিক আছে, অসুবিধা নাই। আঁইও তো আঁর জীবনত হনো সুখ ন ফাই, তোঁয়ারে আরাইও নে। তুঁই আর কোনো চিন্তা ন গইজ্জো। কালিয়া আঁই তোঁয়ারে বিয়া গইজ্জুম। তুঁই এহন থাকো। আঁই যাই, আঁই বিয়ার আয়োজন গরি। ঠিক আছে তাইলে। ঠিক আছে তো? ঠিক আছে। তোঁয়ার নাক আগের মতো অই গিয়ে গই, ঠিক। যাই। না, কোনোভাবেই সম্ভব ন। না, না, সম্ভব ন, সম্ভব ন, সম্ভব ন। এডে বিয়া অন সম্ভব ন। কি সম্ভব ন, আব্বা? আহা, বিয়া অন সম্ভব ন হইদ্দে। কিয়া? রাজি ন তো। আব্বা, ফাহিম তো আঁরে ভালোবাসে, কিল্লাই রাজি ন অইতো আব্বা? আহা বাবা, ক্লিয়ার গরি হ না, ফাহিম রাজি ন দে নাকি তোর মা রাজি ন দে? আরে ফাহিম রাজি ন দে। কি হ? ফাহিম কেনে রাজি ন অইবো? কেন অন্য করে? ফাহিম আঁরে ভালোবাসে আব্বা। না, ফাহিম আঁরে ভালোবাসে। হইর ইয়ান। হতা আঁই তোর বাপ। আঁই যিয়ান হইর, হতা ইয়ান। এই ঘরত সম্বন্ধ গরন যাইতো ন। যেহেতু রাজি নঅর, এই ঘরর মুখে সম্বন্ধ গরন যাইতো নঅ তোরার। ও বাজি, এনে রাজি নঅর, এনে সম্বন্ধ গরন যাইতো নঅ অইবো, হইলে তো নঅ অইবো। ইতির লগে আঁর এক্কান সুসম্পর্ক আছে, সুন্দর এক্কান ওই দুষ্টু মিষ্টি এক্কান সম্পর্ক আছে। আব্বা, ইতি মিছা হতা হদ্দে, ফাহিমে ইতারে দেইন ন ফারে। ফাহিম আঁরে ভালোবাসে দে, কিল্লাই রাজি ন অইবো আব্বা? আচ্ছা, ইন আঁই বেগ্গিন ক্লিয়ার ভাঙি আইস্যি দে, হইদ্দে, এডে অইতো নঅ। এই ঘরর মইধ্যে তোরারে সম্বন্ধ গরন যাইতো নঅ। আহা, হার লগে ভাঙি আইস্যো বাজি, হার লগে? ফাহিমর লগে নাকি ইতির গার্জিয়ানর লগে? আহা, ফাহিম রাজি নঅর হইদ্দে। কিয় ফাহিম রাজি নঅ? এ বদ্দা, চল তো, ইতির লগে face to face হতা হওয়া ফরিবো। আহা, face to face কোনো হতা হইতে। হতা আঁই হই আইস্যি দে না। আহা, যাইতাম হইদ্দে তোরারে না। ও মারে, মা যাইয়েরে আরে কি অঘটন ঘটাই ফেলাস তোরা। ইয়া তো বেগ্গিন আঁর বেগ্গিন শেষ না গরি ফেলাবি, বাবা, আঁই কিত্তা বা। আঁর তো মনে হদ্দে ডাল মে কুছ কালা হ্যায়। কিয়র ডাল মে কুছ কালা, ডাইল কি হর? এহন ঘটনা কি তো বুঝি ন ফারি। খবরদার, আঁরে ন ফাহিমে ফছন্দ ন গরে। গুড, মানি লইলাম। কিন্তু তোরে তো ফাহিমে যথেষ্ট ফছন্দ গরে, আঁই যা দেখিলাম বুঝিলাম। হতা তো ঠিক কইছ। আঁর তো মনে হদ্দে আব্বা হনো চাইল খেলের এডে। অইত ফারে, চল। হ্যাঁ? যাই চাই। হয়, ইতিরে face to face দরহার অইলে বদ্দা। তুই তো আঁর মার ফেডর ভাই। তোল্লা বুলি দরহার অইলে আঁই স্যাক্রিফাইস গইজ্জুম, মাইনষে ভাইল্লা বুলি হত কিছু গরে। আঁই দরহার অইলে বদ্দা, আঁই দরহার অইলে বদ্দা, তোরার সুখর সংসার দেখিয়েরে আঁই বই বই এক কোনাত কাইন্দুম। ত বদ্দা, ত বদ্দা, অন্তত পক্ষে ফাহিম আঁর ঘরত আইয়ন ফরিবোই ফরিবো। ঠিক আছে বদ্দা? তুই এন ন হইস, তোরে আঁই ভুল বুঝি দি। তোর তো বড় এক্কান মন আছে নাই, ন দেখি দি। তইলে বদ্দা এক্কান হাম গরছ না। স্যাক্রিফাইস তুই গর না। এই মন্টি, তুই এহন আঁর রাগ তুলি ফেলা, আবার হইতে বাজে তোর নালে। তুই হতা কি ফেলি দে আবার। বুঝছি বদ্দা, তুই ছাড়নিয়া নঅ, ঠিক আছে। দরহার অইলে আঁর ভাবি ওই ঘরত আইবো, কোনো সমস্যা নাই। হনো রকম 1 ইঞ্চি হতা বাড়াবাড়ি ন গরিবা, বুঝছো না? ইবা এনে এহন লোন খায়। আম্মাজান! আম্মা! ইবা হন? ইবা হন মানে, তুই তো ঘুমটা দিয়া ফরিবো, তুই দ্বিতীয়। ইবা হন মানে, তুই বানা গরিছ, পছন্দ গরিছ। পছন্দ অইয়ে মানে? কি হতা হঅ? ফুয়া ইবা হন ইয়ান আগে হঅ, পছন্দর হতা ফরে হইর। আম্মা, ইবা অইলদে অনর জামাই। এই, সালাম করো না, সালাম করো। এই! অনর জামাই মানে? আম্মা, তোঁয়ার সমস্যা কেন আঁই ন বুঝি। আঁই যেত্তে আবিয়াত আছিলাম, এত্তে বিয়া কা ন গরর, বিয়া কা ন গরর। এহন আঁই যেত্তে বিয়াত অইয়ি, এহন আবার হদ্দে জামাই মানে, জামাই মানে, তুই এনে গইত্তো চঅদ্দে কি? বাবু, তুই অইস আঁর একমাত্র মাইয়াফুয়া। এই যে তোরে 1.5 বছর রাইয়েরে তোর বাবা মরি গেইয়ে। আর এহনো পর্যন্ত বিয়া ন গরি শুধু তোর মিক্কা চাইনে। আরে তুই আজি আমারে ন জানাই কেনে বিয়া গরি ফেলাইয়স? আম্মা, তুই আঁরে এক্কা হইতে দঅ। তুই আঁর ইক্কা চাই বিয়া ন গরে দে নয়। তোঁয়ার ইক্কা চাই তোঁয়ারে কেউ বিয়া ন গরে দে। আশ্চর্য ব্যাপার, শুধু কুড়া দিতে থাইবো, তোর 1.5 বছর যে থাকি বাপ মরি গিয়ে, তোর 1.5 বছর যে থাকি বাপ মরি গিয়ে, 1.5 বছর যে থাকি বাপ মরি গিয়ে, এইল্লা শুরু গইজ্জো, হ্যাঁ? কি, তো গরো গই যও, এবার আঁই বিয়া গরি গিয়ে, আবার আজর গই গিয়ে তো, এবার তুমি গরি ফেলো গই যও। কিন্তু আঁই ন মানি, আঁই ন মানি তোরার এই বিয়া, তোরা আঁর ঘরত্তুন বাইরে যাবি দি। আঁর বাফর দিন না গর, আঁর বাফে হইয়ে দে, আঁই ন থাকিলে আঁর মাইয়াফুয়া থাকি ফারিবো। তুই যা গই, তুই তো আঁর বাফর মাইয়াফুয়া নয়, আঁই এন আঁর বাফর মাইয়াফুয়া। ইয়ান কি তোর বাফর জাগা নে? ইয়ান আঁর বাফর জাগা, তুই নেলি যা। এই, তোর বাফে কি হইয়ে দে না, তুই নিজে নিজে বিয়া গইত্তি? আঁর বাফে তো আঁরে তোর ইচ্ছা মতো বিয়া গরি এনে তো ন হঅ। আঁই ন মানি। যা, এহন বাইরে আঁর ঘরত্তুন। চলো, যাই গই, যাই গই দেরি। আর যাই কি, আঁই জামাই যিবা লই, ইবা কি ল্যাং, ইবা কি আন্তর, ইবা কি আদা, দরকার পড়লে আঁর জামাই লই গার মধ্যে চুরি গইজ্জুম দে, কি হঅ? ইতে আঁরে, শুধু আঁরে একমাত্র, আঁরে ফালিবেল্লা, ইতে দরজায় দরজায় যাই, এর হরত কুছ ধরে রাজি আছে, অয়? তুই এত টলহা মরণ গইজ্জো, চলো। চলো। চলো, তুই কে করে থাকো আর সারা? এরা চাইও। চল, চল, চল। তুই যার মাত্র মাইয়াফুয়া। তোরে ছাড়া আঁই থাইতাম ন। অজি, তোর সুখ অয় আঁর সুখ। ঠিক আছে, ঠিক আছে, আঁই মানি লই তাহলে। আল্লাহ বলি আবার ফিরিয়ে এনে। আবার এনে হান্দাহান্দি গেছে। হালা, সরো। এ ফাহিম, এই তুই ক্লিয়ার কাট হঅ। তুই কি আঁরে ভালোবাসস না আঁর বদ্দারে ভালোবাসস? হনিকারে ন। হ্যাঁ? হনিকারে ন? ও, তুই সরো, সর। ফাহিম, তুই আঁরে ভালো ন বাসো? গা উজু কেল্লা আছে? গা উজু কেল্লা আছে? আঁরে বুঝা চাই? কিয়র ভালোবাসা? ভালোবাসা কিয়র হতা? ভালোবাসা হইলা, অন কালার। এই ফাহিম, ইন কি হতা হইলে তুই? কি হতা হইলি তুই? হতা আরে। আঁরে নয়, দেখতে সুন্দর নয়, স্মার্ট নয়। ইতাল্লা বলি তুই আঁরে ভালো ন বাসস। ওকে, গুড। আঁই মানি লইলাম। কিন্তু আঁর বদ্দার মতো এরকম মাসুম ফুয়া। এরম উগ্গা মাসুম ফোয়ারে তুই কেনগরি ছ্যাঁকা দিবি? আঁই হনো ভাবে মানি লই ন ফারি। ছ্যাঁকা কিয়ল্লা দিয়ো ভাই, ফেম গরিলে না ছ্যাঁকা দিয়ো। ফাহিম, তুই ভয় ন ফাইয়ো। মন্টুয়ে এহন আঁরার সাক্ষী হিসেবে থাকিবো দে। আঁর ভাই এহন আঁর ফক্ষে। এই, ভয় হারে হঅ দে? আঁই আঁর মার ফেডত্তুন এইল্লে শত তো ভয় কি জিনিস ন চিনি। এই মন্টু এন্ডে ফোয়ারে সাক্ষী রাখি বিয়া গরা ফরিবো নাকি? আঁই তো তোরাল্লা ফেমর রিহার্সেল গরি দিলাম দে না। আঁই চাই দে, আঁর ভালোবাসার মানুষ, পারফেক্ট মানুষ, ইতার সামনে যাই নিজরে হইল্লা গরি প্রেজেন্ট গইল্লে, হইল্লা গরি ভালোবাসার হতা হইলে ইতার লুকগান কামিবো। ইন চিন্তা গরি গরি গেরামে গেরামে ঘুরি ঘুরি এরে, তোঁয়ারার খামোশ! বউত ডায়লগ দি ফেলাইয়স, আর হনো ডায়লগ আঁই ন চাই। আঁর হতা অইলদে আঁই তোরে এদিন হইলাম দে, দরকার অইলে আঁই ভিলেন। আজিয়া এই মুহূর্তে আঁর ভাইয়র ভালোবাসা রক্ষা গরিবাল্লা বুলি আঁই ভিলেন অইয়েরে তোরে এহন কিডন্যাপ গরি লই যাইয়ুম গই। এডে আরেক্কা হতা আছে। ভিলেন অইলে অইবো। ভিলেন অইলে তো শেষ পর্যন্ত জেলত ফসি মরে। নাকি পুলিশরে কল দিয়ো? হনো সমস্যা নাই। নাকি এত্তুন নিযাগই? হনো সমস্যা নাই। আঁই আঁর ভাইয়র ভালোবাসাল্লা বুলি নিজে ত্যাগ স্বীকার গইজ্জুম, আঁর গোটা জিন্দেগি, গোটা জীবন যৌবন আঁই জেলহানাত। তুই ওরা হতা হতা নাকা হাঁদর দে বেডা, আবার আরজনর ভালোবাসা ত্যাগ স্বীকার গরর দে রে। হান চাই ধরি, ফুন চাই ন লাইতে আঁর ঘরত্তুন নে। নেন, এহন নেন, এহন নইলে নেন। দুনোজনরে ধরি ছিয়াইয়ুম। আচ্ছা, ইন বাদ দে। আঁই নয় স্মার্ট নয়, সুন্দর নয়, ইতাল্লা বুলি তুই আঁরে ভালো ন বাসস, বিয়া ন গরিবি। তুই তো এনে বিয়া গরিবি নাকি না? তা আঁর বদ্দারে বিয়া গইল্লে তোর সমস্যা কি? বদ্দার হাত দিদিবারে বিয়া গইত্তে দেরি, সমস্যা এহন অইয়ে দে। আঁই মনে গরিলাম দে এতক্ষণ আঁই বাংলাদেশত নাই। কিয়া? হতা হতাই আছে। আঁরে কি ন চার ইতারা দুনোজনে? চাইবার সময় নাই, ইতারা তো চাইবার সময় নাই। ইতারা আঁরে চাইতে আছে। জামাই, জামাই। এ বেটা, কি জামাই রে তুই? কি জামাই মানে? ফাহিমর জামাই। ফাহিমে ফেম গইজ্জে দে আঁর লাই। বউত হষ্ট গরি, বউত হষ্ট গরি ফাহিমে আঁর বদ্দারে জোটাইয়ে দে। শেষ পর্যন্ত তুই আবার হুত্তুন আইয়েরে জামাই মারর দে রে? ফাহিম নিজর মুখে হইয়ে, তোঁয়ারারে ন চিনে, তোঁয়ারাল্লা টাইম পাস গরি দে। ফাহিম, আজি মন্টুর দিকে ভিলেন অই যাইয়ুম। এ মন্টু এলা। চল, চল। আঁরা বিয়া ন মানি। এই, তোরা মানস না, ন মানস না হন। আঁর মাইয়ারে আঁই মানি না, তোরা হন। আঁর ফোয়ারি। এই তো আঁর ফোয়ারি। কি, এডে হনো সমস্যা অইয়ে না? আরে, হনো সমস্যা নাই, ক্লিয়ার অই গিয়ে দে রাস্তা এহন। ক্লিয়ার অই গিয়ে? ইয়া, ওয়া। জি। ইবা তোঁয়ার সালাম গরো। বাঁচি থাকো, বাঁচি থাকো। অজি, ইবা তোর আব্বা। আব্বা? ও বদ্দা, আঁরার আব্বা আবার ইতির আব্বা অইল হঁত্তে? আঁই তো বুঝি ন ফারি মন্টুয়ে।